আতাউর রহমান সাব 100 টেকা। রংপুর নিবাসী আতাউর রহমান 100 টেকা। ও আল্লাহ, রংপুর নিবাসী আতাউর রহমান সাব 100 টেকা দিছইন। কেউ 100 দিবো, 200 দিবো। আল্লাহ, যত মানুষে যত সদকা খয়রাত করের, আয় আল্লাহ, তুমি দেখরায়, وهو عليم بذات الصدور, কলবর খবর তুমি আল্লায় জানো। আল্লাহ, কে বা কাহারা কোন নিয়তে আল্লাহ তুমার হাবিবর মাদ্রাসাত দের, প্রত্যেকর নিয়তরে কবুল করো। আল্লাহ, ই সদকার বিনিময়ে দুনিয়ার জমিন সুখী শান্তি বানাইয়া দেও। জি। আব্দুল জলিল। মাশাআল্লাহ, মাশাআল্লাহ। আব্দুল জলিল ভাই 50 টেকা দিছইন, আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ জানে যে পরিমাণ তৌফিক দিছো, মালর অধিকারী বানাইছো, আল্লাহ তুমার বান্দারা বান্দিরা, আল্লাহ তুমার হাবিবর মাদ্রাসার মধ্যে আল্লাহ সদকা করের, কাইল কিয়ামতর দিন, আয় আল্লাহ, নবীজির করে করি আল্লাহ, ই বান্দা বান্দিনিগুইন্তরে আল্লাহ জান্নাতো হারাইও। আয় আল্লাহ, নবীজি না দেখাইয়া, আয় আল্লাহ, আজরাইল ইতার খেদমতর মধ্যে আল্লাহ উপস্থাপন করিও না। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ই মাদ্রাসার খেদমতকার বেটাইন আর বেটিন্তরে আল্লাহ নবীজির দিদার খান তো একবার নসিব করাইয়া দিও, কও আমিন। আলী মেস্তর মোহাম্মদপুরর এক ব্যাগ সিমেন্ট। আলী মেস্তর ভাই মোহাম্মদপুর নিবাসী এক ব্যাগ সিমেন্ট। জিন্দাবাদ কও না। আলী মেস্তর মোহাম্মদপুর নিবাসী এক ব্যাগ সিমেন্ট। আল্লাহ, আল্লাহ, আলী মেস্তরির সদকারে কবুল করো। কাইল কিয়ামতর দিন আল্লাহ সোনার সিমেন্ট দি আল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। নয়ের লগে এক লাগাইলে তো 10 অইগেল নে। নারায়ে তাকবীর। শহীদ আহমদ ভাই 900 টেকা। শহীদ আহমদ ভাই 900 টেকা। ও আল্লাহ, আল্লাহ তুমার বান্দারা দিল খুলিয়া, মন খুলিয়া, আল্লাহ তুমার হাবিবর মাদ্রাসার মধ্যে দান করের। শহীদ আহমদ 900 টেকা দিছইন, কবুল করো। শাহাবুদ্দিন ভাই, শাহাবাদ প্রথমর 2 কুইন্টাল চাউল। মাশাআল্লাহ। শাহাবাদ প্রথম। শাহাবাদ প্রথম খণ্ড নিবাসী শাহাবুদ্দিন ভাইয়ে 2 কুইন্টাল চাউল দিছইন। আল্লাহ, আল্লাহ সোনার চাউল দিয়া কাইল কিয়ামতর দিন আল্লাহ তুমার বান্দারে ভূষিত করিও। আয় আল্লাহ, রিজিকো বরকত দেও, হায়াতো বরকত দেও, আমলো বরকত দেও। যতদিন জমিনর মধ্যে আল্লাহ বসবাস করাইবায়, ই মাদ্রাসার খেদমতগার, মাসাজিদ মাদারিসর খেদমতগার, উলামায়ে দ্বীনর খেদমতগার তুমি বানাইও। আয় আল্লাহ, শাহাবুদ্দিন সাবর মায় আর বাজানরে মাফ করি দিও, কও আমিন। মা বলো, নাম বলো। তামান্না আফরিন লস্কর 100 টেকা দিছইন। আরো এক বাইচ্চা 50 টেকা দিছইন। আল্লাহ, আল্লাহ, ই বাইচ্চা বাইচ্চির সদকারে কবুল ফরমাও। ইতার সিনারে আল্লাহ ইলম হুনর দি আল্লাহ তুমি মনিবে আল্লাহ মনোয়ার করি দেও। সুলতানা বেগম এক বেটি। মাশাআল্লাহ, সুলতানা বেগম আল্লাহর এক বন্দি বেমার, 500 টেকা দিছইন। নারায়ে তাকবীর। সুলতানা বেগম 500 টেকা। ও আল্লাহ, আল্লাহ, সুলতানা বেগম বেমারর লাগিয়া, বেমারর শিফার জন্য 500 টেকা দিছইন, আল্লাহ কবুল করো। আয় আল্লাহ, ই সদকার বিনিময়ে তুমার বান্দিরে আল্লাহ তুমার কুদরতর শিফাখানার শিফা দি আল্লাহ শিফা আতা ফরমাও। আয় আল্লাহ, হায়াতর মধ্যে বরকত দেও, ইমান আমলো বরকত দেও, মাই ফাতিমার করে করি হাশর খান করিও, কও আমিন। নুরুদ্দিন সাব 150 টেকা। নুরুদ্দিন সাবে 150 টেকা দিছইন, আল্লাহ কবুল করো, মঞ্জুর করো, হায়াতো বরকত দেও, আমলো বরকত দেও। আমার এমএলএ সাব নিজাম ভাই, পিএ আইছে। আমি দুইটা মাত মাতলে একবার হইল কথা। কিতা কইতা? হ্যাঁ, ইনশাআল্লাহ, ইনশাআল্লাহ। হ্যাঁ, আসসালামু আলাইকুম। ভালা আছইন? জি না, জি না, ঠিক আছে, ঠিক আছে। ওগু মনে হয় আপনারা লাগে, আচ্ছা, ঠিক আছে, ওগু বন্ধ করে দিই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। নাহমাদুহু ওয়া নুসাল্লি আলা রাসূলিহিল কারীম, আম্মা বা'দ। উপস্থিত এই শাহাবাদ মাদ্রাসার ওয়াজ মাহফিলের সম্মানিত সভাপতি, উপস্থিত উলামায়ে কেরাম, উপস্থিত আমার জহির ভাই, রাজন সহ জ্ঞানী গুণীজন, আমার সামনে বসা ছাত্রছাত্রী এবং এই অঞ্চলের যুবক ভাইয়েরা। আমি আলগাপুর এলাকার প্রতিনিধি, উনি গুয়াহাটি থাকার দরুন আমাকে আসতে বলতে হয়েছে। তাই আপনাদের সামনে যেহেতু এসেছি, দু একটি কথা বলে আমার বক্তব্য সমাপ্ত করব। আমরা আজকের এই নেক মহফিল, আমরা সবাই জানি, এই নেক মহফিলে এত ব্যস্ততার সময়ে এখনো অবধি যারা আমরা বসে আছি, বা আল্লাহ পাক আমাদেরকে সেই মহফিলে বসার তৌফিক দান করেছেন, আপনারা হাতে গুনে পরে দেখতে পারবেন আপনারা কতজন সেখানে বসে রয়েছেন, আর বর্তমানে বাজারে কতজন হাঁটাচলা করতেছে। তাই যারা বর্তমানে এই নেক মহফিলে আছেন, আমরা জানি যে আল্লাহ রাব্বুল ইজ্জতের অশেষ মেহেরবানির কারণে এই নেক মহফিলে এখনো বসে রয়েছে। ওয়াজ আমরা বিশেষ করে শুনি, আমরা বহুত ওয়াজে যাই, তো ওয়াজ থেকে কি উপলব্ধি করি? ওয়াজ আমরা শুনি, তারপর ওয়াজের যে আমল করা, সেটা আমাদের মধ্যে নেই। তাই একটা ইরাদা করতে হয় ওয়াজে আসার পর, যে একটা কিছু আলিম ওলামা থেকে শিখে যাওয়া, আমল করা। আল্লাহ পাক যেন আমাদেরকে সবাইকে তৌফিক দান করেন। আর এই শাহবাগ আমার শ্বশুর বাড়ি, আমি শাহবাগের এই বাজারের সামনে আমার শ্বশুর বাড়ি। বলতে লজ্জা হচ্ছে, এই মাদ্রাসার এক সময় আমিও ছাত্র, কিন্তু আজকে উল্টা দিকে আমি। এই সামনে আমার ক্লাস করতাম। যাই হোক, মাদ্রাসাতে পড়াশোনা করে সবাই আলিম ওলামা হবে না, কিছু এলোমেলো হয়ে যায়, তাই সেই এলোমেলো ভাগে আমি পড়েছিলাম। আর রাজনীতির সাথে জড়িত নিজামুদ্দিন চৌধুরী আমার বাল্যবন্ধু, ওনাকে নিয়ে প্রথম এই রাজনীতির যাত্রা শুরু করেছিলাম। আজও ওনার সাথে আছি, ওনার প্রতিনিধি হিসাবে আছি। আপনারা দোয়া করবেন যাতে আমরা আপনাদের সেবা করতে পারি। আর এই নিজামুদ্দিন চৌধুরীর কথা আপনারা শুনেছেন ভালো, আলগাপুরের মাটিতে আগের কথা বলছি, অনেক নেতা ছিলেন, কিন্তু বেঙ্গালুরু, হায়দ্রাবাদ, চেন্নাই, একটা কথা বলছি আমি, যে যত ছেলেরা এখানে কর্মরত থাকতেন, বিশেষ অ্যাক্সিডেন্টে, ফাঁসি লেগে বা বিভিন্ন রোগ ব্যাধি হয়ে ওখানে মারা যেতেন। আমারও নিজে আমার চাচাতো ভাই মরেছিল। ওই সময় নেপাল দাস এমপি ছিলেন, তারপরে মন্ত্রী ছিলেন, মরহুম শহীদুল আলম চৌধুরী ছিলেন। অনেক কান্নাকাটি করার পরও আমার চাচাতো ভাইকে আমার বাড়িতে আনতে পারিনি, দিল্লিতে কবরস্থ করা হয়েছে। সেই নিজাম চৌধুরী বিধায়ক হওয়ার পর থেকে আজও পর্যন্ত এমন কোনো মায়ের সন্তান বেঙ্গালুরুর মাটিতে, হায়দ্রাবাদের মাটিতে, চেন্নাইয়ের মাটিতে কবরস্থ করা হয়নি। যার জন্য আমি এই মহফিলের মধ্যে আমি ওনার জন্য দোয়ার আহ্বান রাখছি। এই ধরনের নেতা আমাদের কাছে প্রয়োজন, আমাদের সেবা করার জন্য। উনি মাদ্রাসা প্রেমী, মসজিদ প্রেমী, উনি গরিবের দরদি, সদাই মসজিদ মাদ্রাসাকে উনি মাথায় তুলে রাখে। তাই ওনার জন্য দোয়া রাখলাম। উনি আমাকে বলেছেন, এই মহফিলে আমি ওনাদের কাছে আমি দোয়া রাখবো। বর্তমান আমার এই সুপরিচিত আমার ওনার কাছে আমি ওনার জন্য দোয়া রাখলাম। আর এই মাদ্রাসায় এই যে ওয়াজ মহফিল, আমরা আগেও সহযোগিতা করে যাই, সহযোগিতা যতদিন বেঁচে থাকবো করে যাব, আপনারা সহযোগিতা করবেন। আর এখনই এই ওয়াজের যা খরচ হয়েছে, খরচের মধ্যে আমি বিধায়কের তরফ থেকে শরিক করছি 20,000 টাকা দিয়ে। আর আমি আমার তরফ থেকে এই মাদ্রাসার জন্য 2,000 টাকা আমি দান করছি। আর আরো যাচ্ছি সেখানে আমার শ্বশুর শাশুড়ি মরহুমদের জন্য দোয়া করার জন্য। এই বলে আমি আবার সবাইকে ধন্যবাদ জ্ঞাপন করে আমার বক্তব্য সমাপ্ত করলাম। আলহামদুলিল্লাহ। ফয়সাল, ফয়সাল। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি। আমরা তো আশা করছিলাম, আমার এমএলএ তো, আমি তো উত্তরার লেখা তো শুনছি, আমরা আশা করছিলাম 50 হাজার টেকা পাইতাম এমএলএর তরফে। যে বৃহৎ মাদ্রাসা, সেটা হলো আমাদের দারুল উলুম শাহবাজ মাদ্রাসা। শাহবাজ মাদ্রাসার পড়াশোনার যে পরিবেশ, ছাত্রছাত্রীদের যে পরিবেশ, এই পরিবেশে আমাদের সমস্ত দক্ষিণ এলাকার সমস্ত এলাকার পরিবেশ বদলে গেছে। যে সময় আসামের মাননীয় মুখ্যমন্ত্রী মহোদয় মাদ্রাসা বন্ধ করবার লাগি যিনি দায়িত্ব পোষণ করতেন, এই সময় দারুল উলুম শাহবাজ মাদ্রাসায় আমরা যে যেভাবে দায়িত্ব করিয়া এই মাদ্রাসায় ফিরে আসছি, আজকে 129তম মাদ্রাসার সংখ্যা চলে। এর লাগি আমরা সবে দোয়া করতাম, যে সময় এই মাদ্রাসা তারা প্রতিষ্ঠিত করবে, আজকে তারা নাই, তারা লাগি বিশেষ করে দোয়া করতাম। আর আমি আমাদের আল্লাহ বিধায়ক মহোদয় বিশেষ করে আসছেন, তাই তোমার কথা হইছে, আই, আই, আর অন্যান্য সাইডে মাদ্রাসা করবা। আর আমি আমার ব্যক্তিগত হিসেবে মাদ্রাসা কাজ করে আমার হুজুরে বলছি, ওই হিসাবে আমি 30 ব্যাগ সিমেন্ট দিব, দিয়ে আপনার আমি পাঠাই দিব। আর আগে রাতে এই মাদ্রাসা দায়িত্ব চিন্তা করতাম, আমরা এই দোয়া করলাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আলহামদুলিল্লাহ ওয়ালিয়্যিহি ওয়াসসালাতু লি আহলিহা। মুহতারাম হাজিরিন, আউলিয়া কেরাম অকলর এক এক অলির বৈশিষ্ট্য এক এক রকমর। বড়পীর দস্তগীর আব্দুল কাদির জিলানী রহমতুল্লাহি তাআলা আলাইহির বৈশিষ্ট্য এক ধরনর, বাহাউদ্দিন নকশবন্দির বৈশিষ্ট্য এক ধরনর, মঈনুদ্দিন চিশতি আজমিরি সিঞ্জুরি রহমতুল্লাহি তাআলা আলাইহির বৈশিষ্ট্য এক ধরনর। এর লাগিয়া যত নেতা মন্ত্রী অকল আছইন, আমাদের দক্ষিণ হাইলাকান্দি সমষ্টির এমএলএ আছইন, তান অবদান এক ধরনর। আলহামদুলিল্লাহ, আমার মাননীয় বিধায়ক হাজী নিজামুদ্দিন সাহেব আমার সমষ্টির, আমিও তান ভোটার, তান অবদান এক ধরনর। যত বিপদি দুনিয়ার জমিনো আছইন, ইতার সহায়দাতা, সহায় করনেওয়ালা, বাড়িত পৌঁছাই দেনেওয়ালা একমাত্র বিধায়ক। আমি আমার জেহেন অনুযায়ী কইয়ার যে আপনার মাননীয় নিজামুদ্দিন অনেক অবদান ই আল্লার বন্দার আছে, যদিও আপনার শিক্ষাগত যোগ্যতা কম, কিছু আপনার কম শিক্ষিত মানুষে আপনার বেশ কাম করিলায় কুনু সময়, আর অনেক শিক্ষিত অইয়া আপনার অশিক্ষিতর কাম করে, মাতখান ঠিক না বেঠিক? এর লাগি মুহতারাম দুস্ত অকল আর বুজুর্গ অকল, তাইন তান প্রতিনিধি জনাব জামালউদ্দিন মহোদয়রে পাঠাইছইন আপনারার খেদমতো, আর টেকা 20 হাজার, অলা নানি, টেকা 20 হাজার তাইন দিছইন। আর মাননীয় জামালউদ্দিন সাহেব, তাইন তান শ্বশুর শাশুড়ি এবং তান নিজর লাগি আরো 2 হাজার টেকা ই অত্র মাদ্রাসার মধ্যে দান করছইন। ও তান দান লইয়া এক দোয়া করতাম, যাতে আল্লাহ পাক পরওয়ারদিগার আলমে পরবর্তী সময় যানে নির্বাচিত করলে, যানে নেতৃত্ব দিলে আমরার জনসাধারণর ফায়দা অয়, যে মানুষ নেতা অইলে আমরা ফায়দা পাইমু, অলাখান আল্লাহ পাক পরওয়ারদিগার আলমে, আমরা তো ওয়াইজ মানুষ, ডাইরেক্ট কেউররে আপনার পার করি দিতাম পারতাম নায়। আমরা সবর লাগি দোয়া করতাম যে, "আল্লাহ, তুমার কাছে যে বান্দা গ্রহণযোগ্য অইযাইবো, পছন্দনীয় অইযাইবো, ওই ব্যক্তিরে তুমি নির্বাচিত করিও।" আর ইতা যেতা সদকা খয়রাত করতরা, ইতা কুনু গরজে নায় যে নবীজির মাদ্রাসাত ই বিচারায় এমএলএ হিসাবে বেজান দেইন না, এমএলএ অইবার আগেও দিছে। তো আমরা সবে তান লাগি দোয়া করতাম, মুখতসর এক দোয়া করিলাই। তৎসঙ্গে আরেক মোবারকবাদ যে শাহাবাদ আপনারার যে মাদ্রাসা, বুজুর্গ একজন দুনিয়ার জমিনো নাই, হজরতুল উস্তাদ কবরো। আল্লাহ পাক পরওয়ারদিগার আলমে আমরা সবর তরফ থাকিয়া ই বুজুর্গর কবরো আমরা দোয়া করিয়ার যে আল্লায় অগণিত রহমতর ঝড়ি বর্ষণ করিয়া দেউক্কা। আমরা মাগফিরত কামনা করিয়ার, তান আত্মার চিরশান্তি কামনা করিয়ার। আর বর্তমানে যে হজরত আপনারার খিদমতো বর্তমান হেড হুজুর, যদিও আমার উস্তাদ নায়, কিন্তু আপনার উস্তাদ অকলরও উস্তাদ। আমরা গতিকে তানে সম্মান প্রদর্শন করি। আর এই বার্ধক্য জনিত সময়ত আপনার যে হিসাবে মাদ্রাসার খেদমত আঞ্জাম দিয়া যাইতরা, আজকে ই মাদ্রাসার থাকিয়া অল ইন্ডিয়া লেভেলে, ভারত লেভেলে আকলকুয়া যে আপনার মাদ্রাসা আছে, সেই আকলকুয়া মাদ্রাসাত মুসাবাকাতুল কোরআন অইছে। সেই মুসাবাকাতুল কোরআনর মধ্যে দশম স্থান, দশম প্লেস অধিকার করিয়া ই শাহাবাদ, ই আপনার প্রত্যন্ত অঞ্চলর এক বাইচ্চায় আপনার দশম স্থান অধিকার করিয়া আইছে। গতিকে ই বাইচ্চারে আমরা ই সভার তরফ থাকি মোবারকবাদ, আন্তরিক শুভেচ্ছা জ্ঞাপন করিয়ার। আল্লাহ পাক পরওয়ারদিগার আলমে বড় হক্কানি আলিম, হাফিজ, কারি, মুফতি, মুফাসসির বানাইয়া দেউক্কা, কউক্কা আল্লাহুম্মা আমিন। ইটা শুধু শাহাবাদ অঞ্চলের গৌরব ইটা নয়, বরাক তথা আপামর গৌরব, আস্তা বরাক ভ্যালির গৌরব। আমি শ্রীপুর ওয়াজো যাই এক মাদ্রাসাত দুই প্লেস করিয়া আইছে, প্রথম প্লেস এবং থার্ড প্লেস। এক হিফজর মাদ্রাসায় বিরাট সুনাম অইছে, কলকাতাত হিফজুল কোরআন প্রতিযোগিতা অইছিল। তো আপনার শাহাবাদরও গৌরব অইগেছে। আল্লাহ পাক পরওয়ারদিগার আলমে নিশ্চয় কবুল করছইন তান ই মাদ্রাসারে। আর নিশ্চয় কইতাম কিতা, শক তো আনিয়া লাভ নাই, ই মাদ্রাসা ইখান মকবুল। আমরাও মাদ্রাসাত আইয়া এক সময় এহেন অবস্থাতে মাদ্রাসা ছিল না, আমরাও আপনার সাফেলা উয়ালো সরফ ইতাত পরীক্ষা দিছি, বৃত্তি পরীক্ষা আইয়া, অউ মাদ্রাসাত খাইয়া রইয়া। তো ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, আপনারা ই অঞ্চলর ভাইয়াইন্তে বইনাইন্তে অতঃপ্রত প্রাণ দিয়া, জান দিয়া ই মাদ্রাসার খেদমত আঞ্জাম দেউক্কা। আল্লাহ পাক পরওয়ারদিগার আলমে ই মাদ্রাসার বদৌলতে, ই তালিবুল ইলিম অকলর খেদমতর বদৌলতে, উলামায়ে কেরামর খেদমতর বদৌলতে আল্লাহ পাক তবারক ওয়া তাআলায় ই দুনিয়ার জমিনো আপনারে দুনিয়াবি হাইসিয়তে সফলতা অর্জন করাইয়া দিবা, আর উখরবি হাইসিয়তে আল্লাহ পাক তবারক ওয়া তাআলায় আপনারারে, আমরারে সবরে কামিয়াব করবা। কউক্কা আল্লাহুম্মা আমিন। আমিন। আলহামদুলিল্লাহ। الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. لقد جاءت رسل ربنا بالحق. ربنا عليك توكلنا وإليك أنبنا وإليك المصير. ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. يا الله، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين، ويا أكرم الأكرمين. আল্লাহ, নবীজিয়ে ফরমাইছইন, জমিনে গুনাহগার গোলামে যে সময় ইয়া আরহামার রাহিমিন তিনবার নাম লইয়া তুমি মনিবরে ডাক। আল্লাহ, আল্লাহ, তুমি মনিবর কুদরতে জোশ মারে আল্লাহ, গুনাহগার অকলর ডাকর সাড়া দেও রে ভাই আল্লাহ। আল্লাহ, আমরা গুনাহগার, খাতাকার, রিয়াকার, সিয়াকার। আল্লাহ, ইয়া আরহামার রাহিমিন, গুনার বুঝা মাথাত লইয়া তুমার দরবারো তওবার আত খানাইন্তরে বাড়াইছি। আল্লাহ, ই মজলিসর মধ্যে উলামায়ে কেরাম অকল আছইন, বুজুর্গ অকল আছইন, তালিবুল ইলিম বেগুনা বাইচ্চাইন অকল আছইন, ইয়া আল্লাহ। নওজোয়ান অকল আছইন, মুরব্বি অকল আছইন। আল্লাহ, ইয়া আরহামার রাহিমিন, সবরে লইয়া তুমার রাজ দরবারো খুঁজিয়ার। আল্লাহ, আমরার আত খানাইন্তরে কবুল ফরমাও। আল্লাহ, যত ভাইয়াইন্তে বইনাইন্তে আল্লাহ, আল্লাহ, সর্বসময় ই মাদ্রাসার মধ্যে আল্লাহ দান খয়রাত করতরা, ইয়া আল্লাহ। আল্লাহ, ইয়া আরহামার রাহিমিন, কাইল কিয়ামতর দিন আল্লাহ ইতারে শর্মিন্দা খান করিও না। আল্লাহ, ইতারে দুনিয়ার জমিনো ভুকা ফাকা রাখিও না। আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, ইতারে আল্লাহ বেগুনা বানাইয়া দুনিয়ার জমিন থাকি আল্লাহ, আল্লাহ, যে সময় তুমার আল্লাহ হুকুম অইবো, হায়াত শেষ অইবো, কবরর বাসিন্দা বানাইও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, খুসুসান ই মজলিসর মধ্যে আল্লাহ, আল্লাহ, হাজী নিজামুদ্দিন সাহেব আল্লাহ, ইয়া আরহামার রাহিমিন, প্রতিনিধি পাঠাইয়া আল্লাহ 20,000 টেকা দিছইন, ইয়া আল্লাহ। আল্লাহ তান প্রতিনিধি আরো 2000 টেকা, আল্লাহ 5000, 10,000, 100, 200, 500, আল্লাহ ওরা এক ভাইয়াইন্তে বইনাইন্তে আল্লাহ দান কররা, আল্লাহ সবর দান খানাইন্তরে কবুল ফরমাও। আয় আল্লাহ, তুমার বন্দা হাজী নিজামুদ্দিন সাবরে কবুল ফরমাও। আয় আল্লাহ, তান প্রতিনিধিরে আল্লাহ কবুল ফরমাও। আয় আল্লাহ, তুমার বন্দা শ্বশুর শাশুড়ির লাগি আল্লাহ দোয়া চাইছইন, আল্লাহ তান শ্বশুর শাশুড়িরে মাফ করি দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আল্লাহ, তুমার বন্দা অকলর যে মানুষ আল্লাহ নির্বাচিত করলে ফায়দা অয় আল্লাহ, আল্লাহ, তালিবুল ইলিম অকল লইয়া, উলামায়ে কেরাম অকল লইয়া তুমার দরবারো খুজিয়ার। আল্লাহ, অউ মানষরে আল্লাহ তুমি মনিবে আল্লাহ অচিরে নির্বাচিত করিয়া দিও ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। আয় আল্লাহ, খুসুসান ই মাদ্রাসারে কবুল ফরমাও। আয় আল্লাহ, অনেক আলিম অকল, আল্লাহ, মুফতি অকল, মুফাসসির অকল, আল্লাহ, ই মাদ্রাসাত পড়ি পড়ি গিয়া অইতরারে বা আল্লাহ। আল্লাহ, ই অঞ্চলবাসীর লাগি আল্লাহ, ইতা নাজাতর সবব। আল্লাহ, কাইল কিয়ামতর দিন, আল্লাহ, ই অঞ্চলর বেটাইন বেটিন্তর লাগি আল্লাহ, আল্লাহ, ই মাদ্রাসা, মাদ্রাসার পড়নেওয়ালা, পড়ানেওয়ালা সবরে নাজাতর বাইস বানাইয়া দিও। আল্লাহ, ই অঞ্চলর কুনু মানষরে আল্লাহ, আল্লাহ, ইয়া আরহামার রাহিমিন, বেউছিলা বানাইয়া রাখিও না। আয় আল্লাহ, বেকার বানাইয়া রাখিও না। গরবতি দিয়া আল্লাহ, ইতা মানষরে আজমাইশর মধ্যে ফালাইও না। আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। আয় আল্লাহ, ই জমিনর মধ্যে ইজ্জত হুরমত লইয়া চলাফিরা করতে যত সামানর দরকার, আল্লাহ, আল্লাহ, তুমার কুদরত থাকি আল্লাহ, ইতা মানষরে ব্যবস্থা করিয়া দিও। আল্লাহ, আমি আইতে সময় আমার গ্রামর এক ভাই, আয় আল্লাহ, ইয়া আরহামার রাহিমিন, সারিমুদ্দিন, আয় আল্লাহ, এক ভাই, আল্লাহ, মানষে বান মারিয়া জাদু টুনা করি মারি দিছইন, ইয়া আল্লাহ। আয় আল্লাহ, দুই নম্বর ভাইরে মারার চেষ্টাত লাগি গেছইন। আয় আল্লাহ, তুমার বন্দায় সদকা এগু আল্লাহ মাটাইন ফাটাইয়া দিয়া কইছে দোয়া, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, তুমার বন্দা অকল লইয়া, নেক বন্দা অকল লইয়া আল্লাহ, আল্লাহ, ইয়া আরহামার রাহিমিন, দোয়া করিয়ার তুমার দরবারো গুনাগারে আল্লাহ, সারিমর সদকারে কবুল ফরমাও। আল্লাহ, সদকার বিনিময়ে আল্লাহ, ই মানুষটারে আল্লাহ, তুমি মনিবে আল্লাহ, জালিমর কবজাত থাকি আল্লাহ হেফাজত ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, যত মানষে দুশমনি করবার চার, আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, ইতারে ধ্বংস আর বরবাদ করো, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, নবীজিয়ে সদকা লইয়া যত বালাই উম্মতর হক মাঙ্গিছলা আল্লাহ, আল্লাহ, গুনাগারে তুমার দরবারো খুজিয়ার, মাঙ্গিয়ার আল্লাহ, তুমি কবুল করো। যত বুরাইতে ফানা চাইছইন, আমরা ফানা চাইয়ার আল্লাহ, আমরার হেফাজত ফরমাও। আয় আল্লাহ, ফিলিস্তিনর মুসলমানর হেফাজত ফরমাও, লেবাননর মুসলমানর হেফাজত ফরমাও, ভারতর মাসাজিদ মাদারিসর হেফাজত ফরমাও। আয় আল্লাহ, ভারতর মুসলমান বেটাইন বেটিন্তর জানর মালর ইজ্জতর হেফাজত ফরমাও। ربنا تقبل منا بفضلك، سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين، آمين، برحمتك يا أرحم الراحمين.